친구님들 안녕하세요. 오늘 압구정 진장은 북어 소고기 뭇국을 한번 끓여봤어요. 왜냐면 제가 유사히 계속 좀 피곤해서 목 감기가 쉽게 낫질 않고 있어요. 그렇다고 막 열이 나거나 아주 심한 병원을 가 주사를 맞겠는데 그 정도는 아니고 목이 많이 이렇게 잠겨 있어요. 지금도 좀 잠겨 있죠. 그래서 뭐 재료도 다 있고 이러기 때문에 날씨도 요즘 많이 춥잖아요. 그래서 따끈한 국이 무엇이 좋을까 생각하다가 겨울, 가을 무는 보약이라고 할 만큼 속이 좋고 또 소화의 위장에 도움이 되는 그런 무의 성분을 생각해서 제가 그냥 묵국에 북어의 기를 돋는 황태가 굉장히 기운을 돋는 음식이에요. 간에 좋기 때문에. 그래서 입원한 뒤에 퇴원한 환자에게 북어국을 많이 끓여주곤 하거든요. 그래서 또 제가 지금 목이 많이 잠기고 목이 조금 아파요. 그래서 원래 항염 효과에도 좋은 무가 원래 무즙에서 가래를 삭히거나 목이 아프면 무즙을 해서 먹기도 하고 무즙에 백설탕을 넣어서 이렇게 달여갖고 마시면 목의 가래도 삭히고 감기 예방에도 좋고 그렇다 해서 뭐 일석이조, 일석삼조의 효과를 내는 지금 소고기, 무, 북어국을 한번 끓여봤습니다. 특별한 레시피는 없고요. 요 세 가지를 처음에 잘 참기름과 살살 달달달달 넣고 볶는 것이 키포인트예요. 그 뒤에 약 20분간 끓이고 간장과 소금으로 간을 해주고 마지막에 계란 하나 풀어넣고 후추 조금 넣고 난 뒤에 마시면 너무 따끈하고 맑은 탕국이 돼요. 그래서 여러분들 감기 예방하시라고 한번 끓여 드셔보세요. 자,